กราบสบายดีแม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องธง พอดีตอนนี้ก็ค่ำลงแลงแล้วเนาะพ่อแม่พี่น้อง น้องสาวเพิ่นเฮ็ดกินอยู่พ่อแม่พี่น้องเอ้ย ทางน้องธงก็ไปใส่แฮ้วเนาะ ได้นกเข้ามาตัวหนึ่ง มันก็ตายอยู่ในแฮ้วเรียบร้อยเนาะ พอดีให้น้องสาวเพิ่นเฮ็ดลาบอันนกเข้ากินพ่อแม่พี่น้องเอ้ย บ่เคยเฮ็ดจักเทื่อเลยลาบนกเข้า น้องสาวเพิ่นบ่เคยเฮ็ด สบายดีเด้อ เคยเฮ็ดลาบแนวอื่นบ่ บ่ ลาบนกเข้าบ่เคย เจ้าเอาถ่านใส่เตาให้ข่อยบ่ วิถีชีวิตของอันบ้านนอกบ้านนาก็แบบนี้แหละ กินนกกินหนูไปเนาะ ถ้าให้หลีกเลี่ยงบ่ให้กินก็บ่ได้ เฮาหาเช้ากินค่ำกินเฮา แม่น ไอ้พวกบกเอาหมุนไปผักเอาไปหอม นกปูปลากินไปเบิดแหละ มีส่ำใดก็กินส่ำนั้น พอแล้วไอ้พวก โอ้ ล้างก่อน ล้างเลย ลองเบิ่งสีมือน้องสาวเพิ่น เฮ็ดครั้งแรก เฮ็ดครั้งแรกอีก โอ้ เฮ็ดลาบเนาะ ลาบสุกอันเนี้ย เขาปิ้งแล้วแล้ว ปกตินะทั้งแม่เพิ่นพากบักคักๆ นี่ แต่นี่ผ้าเอาบ่มีเลย เฮ็ดอีหยังอะนะ ต้มน้ำก่อน ต้มน้ำใส่หยังล่ะ ใส่ ย่านปลาแดกมันเค็มเกิน ป้าไปเก็บผักไปก่อน เออ เก็บผักก่อน เก็บผักบวก มืดให้ ไป เปิดแฟลช ย่างมาเก็บผักบัวเนาะ เปิดแฟลชก่อน บัวกูก็ได้กินเลยเด้อ เก็บหลายเทื่อแล้วได้เนี่ย ผักบัวเกิดน้อยเดียวหนึ่งเนาะ จะได้กินได้เก็บหลายเทื่อแล้วเนี่ย นี่เลย เก็บมาต้มลมแบบนี้ได้ค่อย ผักทางหลังก็งามเลย อุ้มพุ่มเลย แต่ว่าผักอันโตที่มันเป็นดอกนะ ใบมันอยากเหลืองเนาะ แต่ว่าตัวนี้มันบ่เป็นดอก แต่ว่าใบมันงาม ได้แล้วอันนี้ทอง ล้างก็ได้ ใส่ก่อนเลยจ้า โอ้ ทางกกมุงมองก็เป็นดอกเป็นหยังเลย เป็นหมากแล้ว เป็นหมากเลย หมากยังน้อยอยู่ดอก หมากยังบ่ใหญ่ซ้ำ สิล้างหอยจักหน่อยหนึ่ง โอ้ย อยากมีล้างหอยก่อนนะ มื้อนี้ลาบใส่ ลาบกินกับอันนี้เนาะ อิหยังก็ดอกอิหยังก็เขาเอิ้นนะ ดอกเล็บไม้บ่ ดอกหมากเล็บไม้เนาะ แซ่บได้กินกับลาบนี่ เข้ากันคือหยังนี่ นี่ ดอกเล็บไม้ ลวกใส่ ลวกกินกับนะ ลวกกินกับ โอ้ ข้อยบ่เคยกินดอกเล็บไม้เด้ น้ำก็จะเจ็บมือเลยพ่อแม่พี่น้อง ซอยผักก่อน เคียงกับว่าสิตัดให้ ทุ่งยังบ่ตัดให้ มื้อนี้ก็ทางแม่เพิ่นเมือบ้านเนาะ ว่าสิเอาน้องมาอยู่นำจักสองสามมื้อเนาะ จนแม่มา น้องแลเพิ่นยังบ่มาอยู่ เพิ่นสิส่ง เอาน้องมาส่งให้ มื้อเช้านี่พัด ซุมเพิ่นพัดบ่มาซะมื้อเช้านี่ หว่างแลงนี่ เออ หว่างแลงนี่แหละ คันแม่ก็เมือแต่เช้าเนาะ หว่างเช้านี่ก็บ่มา เมือ 7 โมงเลย บ่ แม่น ข้อยถามน้องลิน บ่ สิลวก สิน้ำเอา พอดีเลยนะ ตรงนี้นะ เดี๋ยวหน่อยโทร เดี๋ยวหนึ่ง ใส่นี่เลยบ่ คือบ่ขะลนขะลนใส่กับโคกเลย เห็นแม่เฮ็ดนั่น ตำตำตำใส่กับโคกเลยเด้ เขาเอิ้นลาบแล้วบ่นะฮะ จักลาบหยังละแม่เฮ็ดก็บ่ฮู้เนาะ เดี๋ยว กินลาบ อ้ายทงอยากกินลาบ คือว่าแม่ลาบก็คือว่าเฮ็ดแบบนี้นะ คือว่าลาบ คือว่าอัน มีน้ำหลายๆ นะลาบ สิแม่นติ แม่นบ่ อันนี้ก็บ่ฮู้ เขาเอิ้นแจ่วแหละนะ เขาบ่ได้เอิ้นลาบ ผักบักคักๆ แล้วก็อัน ตำๆๆ ให้มันเข้ากัน อิหยังวะ เขาเลยงง จะบอกข้อยเนาะ คนเฮ็ดก็งง คนบอก แล้วก็ขลุนขลุน เป้า มันหลายเด้ บัดขลุนเข้ากันนะ อันนั้นเขาเอิ้นลาบแล้ว บ่ แม่น คงจะบ่บอกข้อยดีๆ เนาะ อันนี้ก็บ่ฮู้คือกัน เดี๋ยวมันมีให้แล้วแหละ บอกได้ก็ได้แนวนั้นได้ถอย สวยเด้ อ่ะ แบบนี้ก็ได้ แบบนี้ก็แซ่บคือกัน แบบใดก็แซ่บเบิด กินก่อนหอยก่อน หอยแม่ทางน้องสาฝากมา เขาเลยทงเดียวเนี่ย เอามาก่อยกินค่ะ อยากกินก่อน คงเขาถามเจ้าว่าลาบ ลาบมันคือซี้นนะแม่เจ้า ลาบคือซี้นนะเจ้า ก็ลาบ พ่อบอกขนาดผม แบบนี้ก็ได้อ่ะ แซ่บด้วยน้ำเกาะมือ น้องสาก็น้ำเกาะมืออีก น้องทงน้ำเข้าไปเลิก เลือดยิ้มยิ้มยิ้มออกมา เป้า อ้ายทงไปเอาน้ำมาให้ข้อยใหม่เนี่ย ทางน้องสาก็น้ำเกาะมือ ทางอ้ายทงก็น้ำเกาะมือติ มีแต่ผู้น้ำเกาะมือ น้ำปลาแดกทางน้องสาก็เอาะเรียบร้อย น้องสาก็คิดอยากกินก้อยหอย ใส่อะไร เห็นฮอดใส่อะไรนี่ ฮะ เป็นหนึ่ง เดี๋ยวสิปรุง เดี๋ยวซอยหอยก่อนจ้า ตอนนี้ทางน้องสาก็กำลังซอยหอยเนาะ ทางน้องสาก็อยากกินก้อยหอย ยังสิล้างผักดอกริมไม้ และทางน้องสากะก็สิมาลวก มื้อนี้ก็มาเฮ็ดกินให้แม่ๆ เอฟซีได้เบิ่งได้รับชมนำกัน ทางอ้ายทงไปใส่แห้วก็พอได้กินอยู่ ของบ้านๆ เฮาก็แซ่บ ทางน้องสาก็มัก แต่ทางน้องสากินแบบนั้นอยู่บ้านก็กินนกหนู ทางน้องสาอยู่บ้านก็เอาน้อยเดียวอันก็ ซอยแล้วเบิดแล้ว ตอนนี้ก็ใส่น้ำปลาแดกอยู่บ่น้องสา โดย น้ำปลาแดกก็เข้มข้น เข้มข้น ใส่ผักลงไปเนาะ จงไว้ใส่ลาบหอยน้ำผักกะ ฮะ น้องสาสิลาบหอยนำอีก โอ้ย เมียงก็ ก้อย ก้อยหอย ใส่แป้งนัว น้องสาก็บ่เอาผิดอีก โอ้ย อยากลาบหอยบัดนี้ เขาเคยลาบหอยอยู่บ่ ก้อยหอย ก้อย อ้ายทงกินเผ็ดบ่ได้เนาะ อ้ายทง ได้อยู่ โอเค ข้างหม้อเฮ็ดหยังนั่น เนี่ย ดอกแค ใส่ข้าวคั่วนำ ดอกแคยังคือน้ำจนสิแห้งนั่น น้ำสิแห้งยัง ข่อยหากะข้างขึ้นที่นี่ บ่ โดย มันยังบ่โพดจั่งนั้นน่ะ น้ำใสโพดจนเบิ่งคืนบ่มีน้ำ ใส่ข้าวคั่วแล้ว ลาบไปน้องเป็นตาแซ่บแท้นะ นี่ คือเป็นตาแซ่บแท้ น้องแหล่สิมาอยู่บ่ สิทันซุมเฮากินข้าวอยู่บ่แม่น โอ้ย เผื่อเขามาเขาก็กินมาเลย ทางน้องทงก็เอาปลาแห้ง เอาไปให้น้องลินเพิ่นมื้อเช้านี่หลายเติบ น่าจะ ซุมเพิ่นพากันเฮ็ดกินอันปลาแห้งนั่นแหละเนาะ ดู ลาบเป็นตาแซ่บอะ จะลองเผ็ดอีกบ่อีกทง ฮะ นกเขานี่ก็แบ่งบ่ได้เนาะ มันน้อยเดียวอีหลีพ่อแม่พี่น้อง มันโตเดียวนะ น้อยเดียว แม่น มันโตเดียวแถมน้อย น้อย มันบ่หลายปานใด อ้ายทงไปหาอยู่หากินก็พอได้กินอยู่ ทงน่ะหานกเนาะ ทางบ่าวเก่งเราหาปูหาปลา นี่ เดี๋ยวแล้ว ทางน้องทงมันมักหานกหาหนู มาต่อหอยก่อน ใส่ผักลงไป ว่าสิเฮ็ดกับเอากระแตอีหยังอีกนี่ มักหาสัตว์ ใส่ข้าวคั่วลงไป ปลาก็มักหาอยู่ ปลาก็ได้ ซื้อหมากเบ็ดมายังบ่ได้ไปใส่อยู่ ซื้อหมากเบ็ดยังบ่ได้ไปใส่เบ็ดอยู่ หมากเผ็ด ช่วงนี้น้ำแห้งไปแล้ว จักบ่ฮู้ว่าสิไปใส่หม่องใด ทางน้องสาก็ก้อยหอยพร้อม ช่วงนี้เพิ่นขาดหมากหุ่งเนาะ เพิ่นบ่กินปานใด แต่ก่อนน่ะ โอ้ย ค่ำแบบนี้นะมักขนาดแหละ แต่วันนี้ แต่วันนี้อยากนกแทน ก้อยหอยเนาะ อยากนกอยากหนูบาดนี้ เอา ตอนนี้ก็ได้นกได้หนูมาให้เพิ่นกินสมใจอยากเพิ่นแล้ว เบิ่งซิมบ่ อย่างเผ็ดก็บ่เผ็ด โอ้ ใส่เผ็ดหลายแท้นะ ใส่ บ่ย่านเผ็ดบ่ ใส่ฮอบที่สองแล้วนี่ ทางน้องสาวเป็นคนกินเผ็ดอยู่แล้ว เจ็บท้องเจ็บไส้เอา หน่อยนึงนะ มักปานใดดอกก้อยกุ้งนะ ก้อยหอย ก้อยกุ้งไง ก้อยกุ้ง โอ้ ไปอีกละ เฮ้ย ก้อยหอย เบิ่ง หอยพี่น้อง โดย ทางน้องสาเพิ่นก็เว้าผิด ทางน้องก็เว้าตามอีก โอ้ย น้องสานี่ ดอกเล็มไม้ ดอกมะเล็มไม้ เขาบ่ได้เอาสีเหลืองๆ เอาบ่ใจกลางนี่ เอาออกก็ได้ บ่เอาออกก็ได้ดอกมันนะ ทางน้องสาค่อยคิดจะเกลือได้ดอกอันนี้ดอก เนาะ โดย ลองกินนะ ลวกแป๊บเดียวเนาะ อันนี้นะ บ่ มากินข้าวนำกันพ่อแม่พี่น้อง ตอนนี้ก็น้องสาเพิ่นกำลังเตรียม ลวก อันนี้ก็ถือว่าได้กินแล้วเนาะ เอา ตอนนี้ดอกแคใกล้สิสุกเลย โอ้ น้องสาเพิ่นแบ่งปิ้งนก อ่ะ มันก็อันนั้นเนาะ แบ่งเล็กๆ น้อยๆ แหละ เพราะว่ามันก็บ่หลายปานใด มันมีตัวเดียว ปิ้งนำ ปิ้งแล้วก็แบ่งเอาขาหนึ่งน้องสาเพิ่นก็ได้ แล้วก็นกน้อยมายมมาแยมมาแล้ว พอบ่ไอ้โท พอบ่ เออ พอเลย ตักใส่ถ้วยเลย ทางน้องสาลวกดอกอันนี้ก็บ่ได้เป็นแบบนี้สิ บ่เคยกินน่ะ เคยลวกบ่เป็น ทางไอ้โทเพิ่นเคยกินเนาะ สิกินเบิดอยู่บ่ คือว่าหลายแท้ว่าผักนี่ กินบ่เบิดก็บ่เป็นหยัง เข้าตู้ไว้ ก็เห็นแม่ทางน้องสาน่ะ ไอ้โท เอาแบบตำปลาอะไรก็เอาหยัดใส่ดอกนี่ได้ เนาะ โดย เจียวใส่กับอันเลยก็ได้ ไป ไปกินข้าวไอ้โทก่อน ไป ขึ้นไปกินข้าวบาดนี้ บัดนี้เฮาก็เข้ามาในเฮือนเลยเนาะไอ้โท แม่น อันนี้ก็สิเป็นซาม แบบซามไปนวดอิหยังอีกอย่าง มานี่กินเลย มาเด้อแม่เอฟซี มากินข้าวนำน้องสากับไอ้โท กินข้าว ก้อยหอย เอาค่ะ สวัสดีค่ะเนาะ คุณคงกะ แซ่บ ฝีมือน้องสาเพิ่น เป็นไง แซ่บ เด้อ ทางน้องสาสิกินครั้งแรกเด้อ ว่าสิเป็นจั่งใดกินเฮานะ กินดอกแคทั้งหลังแม่ กินดอกไม้ ขม ขมแฮงอะทง ต้องพักเอา กระดูกมันจั่งแหลก ลาบมันต้องพัก ผ่าบ่มี เป็นรสชาติขมแฮงของมัน สิกินตอนน้อยๆ ทางน้องสา สดน้ำราดเลยเนาะ กินลาบนก โดนเติบแล้วบ่ได้กินลาบนกเลยเนาะ นะ เฮาก็สิมากิน เพราะว่าอ้ายโดงเพิ่นหาก็ได้เนาะ เฮาก็บ่มีเวลาไปใสเนาะ บ่แม่นว่าหาก็ได้ หาก็ไปใส่ หาก็ไปใส่ แซ่บ สุดหนา ดอกไม้ขม อ้ายโดงบ่ขมบ่ ด้วยน้ำที่มันน้ำเปรี้ยวดี แซ่บ ทางน้องสาแบบบ่เคยกินจักที ขมอย่างเดียว เอาหน่อยเดียวพอแหละ แม่นจนบ่เห็นหน่อยเดียว แน่เดียวแม่ อ้ายโดงกินเบิดจักดอกอะ ยังบ่เบิดเลย กินอย่างเดียว แซ่บบ่ ข้อยเฮ็ด มันเป็นเผ็ดบ่ ข้อย แท้ๆ น้องสามักกินเผ็ดเนาะ มันบ่เผ็ดสำหรับมันคงเผ็ด ถ้าแม่เพิ่นเมือหลินบ้านบ่ทอง เอาข้าว เอาข้าวมากินเนาะ และนะเพิ่นหากเมือยามพี่น้องเลยเนาะ ทางบ้าน ทางแม่เพิ่นก็บ่ได้เมือโดนหรอกบ่ เมือบ้าน โดนเติบ ทางน้องสาก็เมืออยู่ตอนนั้น เมือเทื่อเดียวแล้วก็บ่ได้เมือนำเพิ่นอีก เพราะว่าเพิ่นคือไทยเมือเนาะ ช่วงนี้เฮายังเมือบ่ได้เนาะ หาเงินก่อน น้ำมันขมบ่ มีแต่ให้มาให้โดงกินดอกไม้ ขมไว้เนาะ ขมแน่มาดอกไม้ ยังบ่แซ่บปานใดดอกไม้ เล่นกับดอกไม้ ทางน้องสาก็ใบ้กิน เอา วันนี้ทางน้องสากะสิกิน สิขอตัวลากินข้าว วันนี้ทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสู่ผู้สู่คนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ถ้า างน้องสาเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกราบคำว่าสบายดี สบายดี บ๊ายบาย